วัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ พี่น้องคะ ตอนนี้กำลังเปิดงานนะคะ บรรยากาศในช่วงที่กำลังเปิดงาน พี่น้องเบิ่งเอาคนทั้งเขื่องในค่ะ เทศบาลห้วยเรือ เขื่องในอุบลราชธานีพี่น้องคะ สุดยอดแฮงค่ะ คนหลายแฮง ได้ยินแต่เพิ่นว่าขายบัตรแข็งไปแล้ว 5,000 ใบนะคะ บัตรหน้างานอีก 120 บาท แล้วแต่ว่าสิได้หลายปานใดมื้อนี้ แต่ว่าบัตรแข็งเบิดไปแล้วนะคะ 5,000 ใบ สุดยอด สุดยอด พี่น้องค่ะ คน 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 คนหลายแฮง คนหลายแฮง พี่น้องเอ๋ย สุดยอด สุดยอด อุบลราชธานี เขื่องใน สุดยอดอีหลีค่ะ บ่แม่นงานกาชาดพี่น้องเอ๋ย คือแน่นอนเด้ บัดตานี้ เป็นตาจัดอยู่พี่น้อง ถ้าเป็นแบบนี้ เป็นตาจัดอยู่ จะเป็นคนหลายค่ะ โพดแล้ว โพดแล้ว คักแล้ว คักแล้ว เขื่องใน สุดยอด โพดแล้ว เขื่องใน พี่น้องเอ๋ย สุดยอดมาก ซื้อสบู่ในราคา บรรยากาศในช่วงกำลังเปิดงานนะคะพี่น้องคะ ทางคณะกรรมการผู้จัดงานกำลังขึ้นไปกล่าวเปิดงานนะคะ ตอนนี้บรรยากาศสดๆ หน้างานที่ ราคาพิเศษ เขื่องใน สำหรับท่านที่มีบัตรเท่านั้นนะคะ เทศบาล ที่ซื้อ เทศบาลตำบลห้วยเรือ อำเภอเขื่องใน จังหวัดอุบลราชธานีค่ะ ร่วมด้วยช่วยกันในการทำงานทุกสิ่งทุกอย่าง ช่วงนี้หมอลำสิหลายเลยครับ ทำบุญกัน เบิ่งหันกับพักบุญ สัปดาห์ที่แล้ว มามื้อนี้กับสาวน้อยเพชรบ้านแพง ซึ่งสาวน้อยเพชรบ้านแพง บ่ แล้วมาทางเลย เดี๋ยวพี่สอน โอ้ย โอ้ย มันหันมายืนทางกูอยู่หั่นน่ะ มันหันมายืนทางกูอยู่หั่นน่ะ จับ บรรยากาศหน้างานค่ะพี่น้องคะ ให้พี่น้องได้เบิ่งพี่น้องเฮา ลองเบิ่งจักหน่อยอีกก่อนพี่น้องเอ้ย โพดแล้ว โพดแล้ว มื้อนี้อีหล่าบ่ได้ขึ้นเช็คซาวด์นะคะพี่น้อง เพราะว่าถ่ายเอ็มวีอยู่ ก็เลยข้ามขั้นตอนหม่องหั้นมา ก็คือมีพ่อยุทธขึ้นเช็คซาวด์ แล้วก็มาฮอดเวลาเปิดงาน ก็คณะกรรมการผู้จัดงานกำลังขึ้นกล่าวเปิดงานบนเวทีนะคะ ตอนนี้สาวน้องเยยก็ถือโอกาสเลาะอยู่แถวนี้ล่ะค่ะ อัพคลิปก็บ่ค่อยได้พี่น้อง อาจสิได้เบิ่งซ้าแหน่เด้อค่ะเด้อ เบิ่งซ้าหรือจั่งใดก็ให้เบิ่งคือเก่านะคะ ให้ฮักแพงให้เบิ่งคือเก่าพี่น้องคะ อาจจะมาซ้าแหน่ แต่ก็มาด้วยใจคือว่าเนาะ โพดแล้วพี่น้องทางเขื่องใน เป็นตาจัดตัวนอแบบนี้เนาะ เป็นตาจัดงานค่ะแบบนี้ จัดแล้วคนว่าแม่นงานกาชาดแบบนี้ ค่ะ คนหลายค่ะ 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 บัตร 5,000 ใบเบิดแล้ว หน้างานอีกต่างหากพี่น้องคะ ขายบัตรผ่านประตูหน้างานอีกต่างหาก บัตรเนาะ สะออนเด้ สะออนเด้ นี่เนาะ จัดงานต้องขายบัตรแข็งไว้ก่อนแบบนี้พี่น้องคะ จั่งบ่ขาดทุนค่ะ แต่ว่าสาวน้อยเพชรบ้านแพงบ่มีขาดทุนพี่น้องเอ้ย คัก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  ขอทำพิธีเปิดงานเพื่อการกุศล อปปร อสม เทศบาลเขื่องใน วงหมอลำใหญ่ สาวน้อยเพชรบ้านแพง ณ วันนี้ครับ สวัสดีครับ สวัสดีค่ะ สวัสดีจ้า จ้า แม่นได้หยังแหน่คือว่า เยอะแยะครับ เตรียมมาหรือจั่งใด เตรียมมาครับ โอ้ พี่น้องคะ มาเบิ่งหมอลำนอกจากสาดมีกระติกน้ำแข็งนำ ขาเต้นอย่างเดียว ขอบคุณค่ะ ขอบคุณค่ะ ทักทาย เนาะ เจ้าแม่นคักหลาย สวัสดีค่ะแม่ บ่ทันเข้าไปบ่ ยังจ้า ถ่าไผ ฮะ ถ่าหมู่ ถ่าหมู่ ถ่าหมู่อยู่เนาะ จ้า มาแต่ไสล่ะคะแม่ ฮะ มาแต่ไส บ้านเฮานี่ล่ะ บ้านหยัง เกษียณ จ้า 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 เอาม่วนๆ เด้อค่ะแม่เด้อ จ้า ขอบคุณค่ะ ขอบคุณค่ะ ถ่าหมู่อยู่แม่ แล้วว่าจะเปิดงานแล้วเด้แม่ เปิดวงแล้วเด้ ป๊าด คนแหมพี่น้อง สาดสาวน้ำยืนจักอยู่อยู่บ่ดอกพี่น้อง สาวน้ำยืนไปปูไว้แล้วก็ออกมาข้างนอก บ่ทันได้เข้าไปเบิ่งสาดอยู่ สาด ชื่อเขาเจ้าย้ายสาดหนีแล้วบ่จัก ป๊าดนะ คนว่าแม่นงานกาชาดพี่น้องเอ้ย อ่ะ เปิดวง ลำเพลินไอดอลโชว์ ฟังแต่เสียงเอาเด้อพี่น้อง สำหรับคลิปนี้ มือกล้องไปถ่ายอยู่หน้าเวทีอยู่ค่ะ แต่ว่าสาวน้ำยืนอยู่หน้างาน โอ้ ลิขสิทธิ์ไหมนี่ เป็นเพลงอันนั้นก่อนตัวนี้ แม่นค่ะแม่ สวัสดีค่ะ สวัสดีค่ะ งามเนาะ ขอบคุณค่ะแม่ มาแต่ไส บ้านเฮานี่ล่ะ จ้า บ้านหยัง เกษียณนี่แหละจ้า เกษียณเนาะ อ๋อ จ้า มากันหลายบ่ มาแน่นำกันเบิดนี่ มานำกันเบิด จ้า นี่ล่ะ อยู่บ้านเกษียณนี่จ้า จ้า สวัสดีค่ะ จ้า จ้า แม่ แม่ ขึ้น ขึ้น อยากได้ อยากได้ของเล่นของกิน ไปแลกซื้อสบู่นะแม่ ไปแลกซื้อสบู่หญิงอ่อน 80 บาทได้หกก้อน จ้า แม่ แม่ ว่าซั่นเอา หน้างานนะคะ พี่น้องมาทักทายกัน ขอบคุณหลายๆ ใช่ ไป ไป อยากเล่นตัวลูก อยากได้ สวัสดีครับลูก สวัสดีครับ อยากได้นั่นบ่ อยากได้ไอติม เพิ่นบ่มาพอดี ม่วนๆ หน้างานพี่น้องคะ ทักทายกับพี่น้องจะคราวหนึ่ง ไป บัดตานี้แม่เลย ไป ไป ลูกหลานแม่ไปแล้ว พาไปบุญแล้ว ขอบคุณค่ะแม่ ขอบคุณค่ะ ค่ะ เอาพี่น้องคะ เดี๋ยวได้เข้าไปด้านในแล้วบัดตานี้ โอ้ คนหลายค่ะ นั่งมาเรื่อยๆ แม่พี่น้อง นั่งมาบ่ขาดสายเลย ร้านแตกคักๆ มื้อนี้เนาะ แต่บัตรก็ 5,000 ใบแล้วเด้พี่น้องค่ะ บัตรแข็ง เอาล่ะพี่น้อง เดี๋ยว บ่เห็นเอา I love you ว่าซั่น เดี๋ยวสาวน้ำยืนจะได้เข้าไปข้างในแล้วนะคะพี่น้องค่ะ เดี๋ยวคลิปนี้เอาไว้ส่ำนี้ก่อนเด้อ